హలో ఫ్రెండ్స్, వెల్కమ్ టు సల్మాస్ వ్లాగ్స్. ఈ రోజు నేను మీకు మష్రూమ్స్తో స్నాక్ చేయడం చూపిస్తానండి. దీన్ని మష్రూమ్స్ అంటారండి. ఇవి రైతు బజార్లో దొరుకుతాయండి. రిలయన్స్ ఫ్రెష్ మోర్ ఎక్కడైనా దొరికితే ఇవి ఇలాగ ఉంటాయి. దీన్ని శుభ్రంగా కడుక్కోవాలండి. మనం నీట్గా ఇదంతా మట్టి అది ఉంది డస్ట్, ఇదంతా శుభ్రంగా కడుక్కోవాలండి, కడిగించుకోవాలి. నేను ఇక్కడ వాటిని కడిగేసి కట్ చేసి పెట్టుకున్నానండి. మష్రూమ్ 65 చేయడానికి కావాల్సిన ఐటమ్స్ అండి: ఉప్పు, పసుపు, కారం, మైదా, కార్న్ఫ్లోర్ అండ్ మిరియాలండి, సమ్ వాటర్ అండి, చాలు. ఇవన్నీ ఇప్పుడు ఎలా కలపాలో చూపిస్తానండి. ఫస్ట్ సాల్ట్ వేసేసుకోండి. తర్వాత పసుపు ప్రతి దాంట్లో వేసుకోవాలండి, ఎందుకంటే యాంటీబయాటిక్ కదా, ప్రతి విషయంలోనూ వేసుకోవాలి. అండ్ మిరియాలండి, మిరియాల పొడి చాలా మంచిదండి. మిరియాలు తినడం వల్ల ఆకలి పెరుగుతుంది, ఏవైనా కడుపులో ఇన్ఫెక్షన్స్ ఉన్న పోతాయండి. నేను కారం అండి, దీంట్లో కొద్ది కారం ఉంటేనే బాగుంటాయండి, అందుకే వేస్తున్నాను. ఆ తర్వాత కార్న్ఫ్లోర్ అండి, పిల్లలకి చాలా బాగా నచ్చుతుందండి. నేను మా పిల్లలకి ఇదే చేసి పెడతాను, వాళ్ళు చాలా ఇష్టంగా కూడా తింటారు. బయట తినే జంక్ ఫుడ్స్తో చూసుకుంటే, హోటల్ ఫుడ్స్తో ఇది చాలా మంచిదండి. ఇది మైదా అండి. అన్నీ మనం కలుపుకోవాలండి. మ్యాక్సిమం వాటర్ వేయకుండానే అయిపోద్దండి. చాలా ఈజీగా, చాలా వేరంగా కూడా తయారు చేసి వచ్చండి. మనం పిల్లలకి అడిగితే హాఫ్-అన్-అవర్లో చేసి పెట్టేసుకోవచ్చు. మనం అన్నీ ఇంట్లో రెడీగా ఉంచుకోండి. దీనికి ఏమీ పట్టవండి. 90% దీనికి వాటర్ లేకుండానే కావాలండి. ఎక్కడైనా చిన్నది కావాలంటే కొద్దిగా వాటర్ ఇలా ఇలా స్ప్రింకిల్ చేస్తే కొద్దిగా వాటర్ తీసుకొని చేసుకుంటే చాలండి. దీన్ని 2 రకాలుగా కూడా చేసుకుంటారండి. ఇది ఫ్రై చేస్తే మా పిల్లలకి చాలామంది పిల్లలు ఫ్రై చేస్తే తినేస్తారండి. కొద్ది పెద్దోళ్ళకి చేయాలి అంటే ఫ్రై చేశాక మళ్ళీ మంచూరియా లాగా ఆనియన్స్ అవన్నీ వేసి చేస్తారు కదండి, అలా కూడా వెట్గా కూడా చేసుకోవచ్చు. కానీ మా పిల్లలకి డ్రైగానే ఇష్టం. చాలామంది పిల్లలకి డ్రైగానే ఇష్టం కాబట్టి పిల్లల సైకాలజీ ప్రకారం వాళ్ళకి క్విక్ స్నాక్ ఐటమ్ అండి. అది నేను మీకు చేసి ఇలా కలిపి పెట్టేసుకోవాలండి. అంతా ఈవెన్గా అన్నీ కలిపినట్టు చేసుకొని పెట్టేసుకోవాలండి. పెట్టేసుకున్నాక సో ఫ్రెండ్స్, ఇలా అంతా చూసారు కదా, ఎక్కడ మనకి ఇది లేదు, కార్న్ఫ్లోర్ కానీ మైదా కానీ ఎక్కడా లేదు, అంతా దీనికి పట్టేసింది. ఇది వెజ్ ఐటమ్ అండి, చాలా బాగుంటుంది. ప్లస్ ఇందులో మనం కావలసిన పదార్థాలే వేసుకున్నామండి. ఏవైనాను మిరియాల పొడి వల్ల చాలా మంచిదండి. పిల్లలు మామూలుగా మిరియాలు తినమంటే తినరు. ఇలాంటి ఐటమ్స్లో మనం మిరియాలు వేసుకోవడం వల్ల చాలా బెనిఫిట్స్ ఉన్నాయి. కడుపులో ఏ రకమైన ఇన్ఫెక్షన్లు ఉన్నా మిరియాల వల్ల పోతాయండి. ప్లస్ మష్రూమ్స్ హార్ట్ పేషెంట్స్కి కానీ పిల్లలకి, గ్రో అయ్యే పిల్లలు కానీ చాలా మంచిదండి. ఇది హెల్దీ ఫుడ్. నాన్ వెజ్లో ఎంత అయితే ఇవి ఉంటాయో ఇందులో కూడా చాలా విటమిన్స్ ఉంటాయండి. వెయిట్ లాస్ అయ్యే వాళ్ళకు కూడా ఇది చాలా మంచిదండి. ఎందుకంటే మటన్ అది తినాలన్నా చాలామంది భయపడతారు అని, హెవీ అని, వెయిట్ పెరిగిపోతామని. కానీ దీనివల్ల మనకి దాంట్లో ఎన్ని ప్రోటీన్స్ ఉంటాయి, దీనికి ఇది ఉంటాయి. ఇప్పుడు మనం దీనికి రెడీ టు ఫ్రై అండి. దీన్ని డీప్ ఫ్రై చేసేసుకుంటే చాలండి. ఇప్పుడు మనం కళాయి పెట్టుకోవాలండి. కళాయి పెట్టుకొని అందులో ఆయిల్ వేసుకోవాలండి. డీప్ ఫ్రైకి సరిపడినంత ఆయిల్ వేసుకోవాలండి. ఆయిల్ వేసుకున్నాక ఇది వేడెక్కాలండి. ఒక 2 minutes. ఆయిల్ వేడవకుండా వేస్తే అంటిపోతాయండి లాస్ట్లో కళాయికి. అలా అంటుకుంటే ఇంకేముంటుంది. సో ఫ్రెండ్స్, ఇప్పుడు ఆయిల్ హీట్ అయిందండి. ఇప్పుడు మనం వేసేసుకోవాలండి. ఒక్కొక్కటి తీసి వేసుకుంటే బాగుంటాయండి, ముద్దలాగా వేయకూడదు. ఎప్పుడైనా స్నాక్ ఐటమ్స్కి 65 చెప్తుంటాం కదా, మష్రూమ్ 65 అయినా, చికెన్ అయినా, లూజ్ ప్రాన్స్ అయినా, దేనికైనా ఒక్కొక్కటి వేయాలి. మనం ఇలా ముద్దలాగా వేసేస్తే అవి ముద్దలాగా ఉంటాయి, టేస్ట్ బాగు. ఒక్కొక్కటి వేసుకుంటేనే మనకి బాగుంటుంది.
చూడండి ఎంత బాగా ఫ్రై అవుతున్నాయో. ఇది చాలా హెల్దీ ఫుడ్ అండి. పిల్లలకైనా పెద్దలకైనా ముసలికి ఎప్పటికైనా 80% అయినా హెల్దీ ఫుడ్. దీన్ని తినడం వల్ల డైజెషన్ ప్రాబ్లమ్స్ రావు, అలాగే హై ప్రోటీన్ కూడా కాదు. డైట్ చేసే వాళ్ళకి కూడా ఇప్పుడు తిని ఒక జ్యూస్ తాగేస్తే నైట్ టైం చాలు, బాడీకి కావాల్సిన ప్రోటీన్ అంతా దొరుకుతుంది. ఇది ఇంకో టిప్ అండి, మాటికి కలిపేసేసి 2 minutes ఆగాలి. ఆగితే అప్పుడు బాగుంటుంది. ఇమీడియట్గా మనం కలిపేస్తే అది కోటింగ్ అంతా ఇదే పెట్టింది, ముద్దలా పెట్టేసి. చూసారా ఎంత బాగా అవుతుందో, ఫెంటాస్టిక్. చూడండి ఎంత బాగా ఫ్రై అవుతున్నాయో. చాలా ఈజీగా కూడా ఉడికిపోతాయండి. ఇది ఎక్కువ టైం పట్టడం, లోపల పచ్చిగా ఉండడం అలాంటివి ఉండవు. చాలా ఈజీగా ఉడికిపోతాయి. చాలా అండి, ఎక్కువ సేపు కూడా ఎక్కువ అవసరం లేదు. అప్పుడు గురించి తీసేస్తాం. చిటపట్లు ఆడుతున్నాయి కదా, ఆ సౌండ్ కొద్దిగా తగ్గితే చాలు. అలాగని డీప్ ఫ్రై కూడా చేసే అవసరం లేదు. చాలు, చిటపట్లు ఆడటం తగ్గిస్తే అందులో మాయిశ్చరైజింగ్ అంతా ఆగిపోతుంది. ఇప్పుడు మనం తీసేసుకోవచ్చు. దీనికి మనం సర్వింగ్ బౌల్లో ఇంకొద్దిగా వేసుకున్నామండి. ఒక్కొక్కటి ఇది 50 or 60 రూపీస్ పడుతుందండి మనకి. చాలా చీప్. అదే మనం హోటల్స్కి వెళ్తే ఆ టేస్ట్ సేమ్ ఇలాగే ఉంటుందండి, కానీ అందులో ఫుడ్ కలర్స్ వేస్తారండి. అదే పిల్లలకి మంచిది కాదు, పెద్దలకి మంచిది కాదండి. ఇంట్లోనే మనకు చూడండి ఇంకో 2 ఇవి వస్తాయి, 2 పాలు వేసుకోవచ్చు. చాలా ఈజీగా హెల్దీ ఫుడ్ అండి, కానీ సింగిల్స్గా వేసుకోవాలండి. ఇది మెయిన్ టిప్. చూసారా మష్రూమ్ ఎంత బాగా ఉందో, చాలా ఈజీగా కూడా కుక్ అయిపోతాయండి. ఇప్పుడు ఆయిల్ హీట్ అయిందండి, ఇప్పుడు మనం వేసేసుకోవాలండి. ఒక్కొక్కటి తీసి వేసుకుంటే బాగుంటాయండి, ముద్దలాగా వేయకూడదు. ఎప్పుడైనా స్నాక్ ఐటమ్స్కి 65 పెట్టుకుంటాం కదా, మష్రూమ్ 65 అయినా, చికెన్ అయినా, లూజ్ ప్రాన్స్ అయినా, దేనికైనా ఒక్కొక్కటి వేయాలి. మనం ఇలా ముద్దలాగా వేసేస్తే అవి ముద్దలాగే ఉంటాయి, టేస్ట్ బాగు. ఒక్కొక్కటి వేసుకుంటేనే మనకి బాగుంటుంది. చూడండి ఎంత బాగా ఫ్రై అవుతున్నాయో. ఇది చాలా హెల్దీ ఫుడ్ అండి. పిల్లలకైనా పెద్దలకైనా ముసలికి ఎప్పటికైనా 80% అయినా హెల్దీ ఫుడ్. దీన్ని తినడం వల్ల డైజెషన్ ప్రాబ్లమ్స్ రావు, అలాగే హై ప్రోటీన్ కూడా కాదు. డైట్ చేసే వాళ్ళకి కూడా ఇప్పుడు తిని ఒక జ్యూస్ తాగేస్తే నైట్ టైం చాలు, బాడీకి కావాల్సిన ప్రోటీన్ అంతా దొరుకుతుంది. ఇది ఇంకో టిప్ అండి, మాటికి కలిపేసేసి 2 minutes ఆగాలి. ఆగితే అప్పుడు బాగుంటుంది. ఇమీడియట్గా మనం కలిపేస్తే అది కోటింగ్ అంతా ఇదే పెట్టింది, ముద్దలా పెట్టేసి. చూసారా ఎంత బాగా అవుతుందో, ఫెంటాస్టిక్. చూడండి ఎంత బాగా ఫ్రై అవుతున్నాయో. చాలా ఈజీగా కూడా ఉడికిపోతాయండి. ఇది ఎక్కువ టైం పట్టడం, లోపల పచ్చిగా ఉండడం అలాంటివి ఉండవు. చాలా ఈజీగా ఉడికిపోతాయి. చాలా అండి, ఎక్కువ సేపు కూడా ఎక్కువ అవసరం లేదు.
ఇప్పుడు దీనికి తీసేస్తాం. చిటపట్లు ఆడుతున్నాయి కదా, ఆ సౌండ్ కొద్దిగా తగ్గితే చాలు. అలాగని డీప్ ఫ్రై కూడా చేసే అవసరం లేదు. చాలు, చిటపట్లు ఆడటం తగ్గిస్తే అందులో మాయిశ్చరైజింగ్ అంతా ఆగిపోతుంది. ఇప్పుడు మనం తీసేసుకోవచ్చు. దీనికి మనం సర్వింగ్ బౌల్ ఇంకొద్దిగా వేసుకున్నామండి. ఒక్కొక్కటి ఇది 50 or 60 రూపీస్ పడుతుందండి మనకి. చాలా చీప్. అదే మనం హోటల్స్కి వెళ్తే ఆ టేస్ట్ సేమ్ ఇలాగే ఉంటుందండి, కానీ అందులో ఫుడ్ కలర్స్ వేస్తారండి. అదే పిల్లలకి మంచిది కాదు, పెద్దలకి మంచిది కాదండి. ఇంట్లోనే మనకు చూడండి ఇంకో 2 ఇవి వస్తాయి, 2 రకాలు వేసుకోవచ్చు. చాలా ఈజీగా హెల్దీ ఫుడ్ అండి, కానీ సింగిల్స్గా వేసుకోవాలండి. ఇది మెయిన్ టిప్. చూసారా మష్రూమ్ ఎంత బాగా ఉందో, చాలా ఈజీగా కూడా కుక్ అయిపోతాయండి. ఇప్పుడు చూడండి ఎంత బాగా ఫ్రై అయ్యాయి. ఓన్లీ మాటిమాటికి కూడా కదపనవసరం లేదండి, 2 times కదిపితే చాలు. ఫస్ట్ వేసినప్పుడు ఇది చూసారు కదా, చిటపట్లాడడం తగ్గిపోయండి. డీప్ ఫ్రై అయిపోయినా బాగోదు, అలాగని మరీ పచ్చేది. చూసారు కదా ఎంత బాగా వచ్చేసాయి. ఇప్పుడు స్టవ్ ఆఫ్ చేసేయాలండి. మనకి సర్వింగ్ ప్లేట్లో తీసేసుకోవాలి. చూడండి, ఈజీ అండ్ హెల్దీ స్నాక్ అండి. ఫ్రెండ్స్, మీకు నా వీడియో కనుక నచ్చితే షేర్ చేయండి, లైక్ చేయండి అండ్ సబ్స్క్రైబ్. థ్యాంక్స్ టు వాచింగ్ వీడియో.